আল্লার রসুলে ফরমাইন, ও ভাই, নমাজর সময় অওয়ার লগে লগে নমাজরে আদায় করিলাইতায়, আর মউত আইবার আগে আগে আপনার তওবা করিলাইতায়। কও সুবহানাল্লাহ। আমার ভাই অকল আর বুজুর্গ অকল, ও ভাই, আমরা কে কুন সময় মরমু, মউত ইখান আমরার জানা নাই। অউ মহফিলো আমরা অনেক ভাইয়াইন্তর কাফনর কাপড়, ও ভাই, আপনার দোকানো আইয়া আছে, আর অনেকর খেউরর বাঁশ, সোনার ময়না অকল বাজার বিরো রেডি অইয়া আছে সাহাব। যাইতে হবে চিরতরে, ও 3.5 হাত মাটির ঘরে। নাই বিছানা অন্ধকারে, নাই রে কুটুম খেশ। ও শেষ হবে তোর মুসাফিরি, সফর হব শেষ। সাদা পোশাক গায়ে দিয়া চলবে আপন দেশ। মাত ইতা হাছা নি? আপনারা বাবুর বাজার অঞ্চলো কাফন কিলা দেইন, কালা দেইন নি? জি না। লিলুয়া দেইন নি? জি না, সাদাও দেইন। লাল দেইন নি? ও শেষ হবে তোর মুসাফিরি, সফর হব শেষ। কও না। ও শেষ হবে তোর মুসাফিরি, সফর হব শেষ। সাদা পোশাক গায়ে দিয়া চলবে আপন দেশ। নাই জানেলা, নাই দরজা, অন্ধকার কবর। নাই জানেলা, নাই দরজা, অন্ধকার কবর। ও মাটির ঘরে থাকবে না তোর সোনার কবুতর। সোনার ময়না অকল, সোনার চান্দ অকল। প্রত্যেকর বাঁশ বেতরও বালা ঘর আছে না নি? মাতো না। দরজা এক একটা আছে না নি? কিন্তু আপনারা বাবুর বাজার অঞ্চলো একটা কবরর মধ্যে আপনার মাটি দি আইতে সময় দরজা রাখইন নি, জানেলা রাখইন নি? নাই জানেলা, নাই দরজা, অন্ধকার কবর। লগে অইয়া কও, সোনার ময়না অকল, আগামী রাইত আমরা ঘরো রইমু, আমরা হকলর আশা নাই। অউ মহফিলো সোনার ময়না অকল, সোনার চান্দ অকল, আগামী কাইল আমরা অনেক ইলা টাইমত কবরো থাকমু, কও সুবহানাল্লাহ। নাই জানেলা, নাই দরজা, অন্ধকার কবর। নাই জানেলা, নাই দরজা, অন্ধকার কবর। ও মাটির ঘরে থাকবে না তোর সোনার কবুতর। আর কতদিন রইমু আল্লাহ কও, আর কতদিন রইমু আল্লাহ, মাটির বানাইল ঘর সোনার কবুতর। আর কতদিন রইমু আল্লাহ, মাটির বানাইল ঘর। সোনার ময়না অকল, সোনার চান্দ অকল, خالی ہاتھ رہے گا جس کو دربار میں، کون پوچھے گا مجھے تو سرخط میں۔ الفت میں برابر ہے اگر، وفا ہو کہ جفا ہو، ہر چیز میں لذت ہے اگر، منہ میں مزہ ہو۔ الفت میں برابر ہے اگر، وفا ہو کہ جفا ہو، ہر چیز میں لذت ہے اگر، منہ میں مزہ ہو۔ কও সুবহানাল্লাহ। ভাই অকল আর বুজুর্গ অকল, নবীজি ফরমাইছইন, নমাজর সময় অওয়ার লগে লগে নমাজরে আদায় করিলাইতায়। ভাই অকল, ইন্তেকালর আগেও নবীজি কইছইন, "সালাত, সালাত, নমাজ, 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 নমাজ।" কউক্কা সুবহানাল্লাহ। ও ভাই, মউতর সময় দেখা গেল আওয়াজ আইতে আছে, বুজুর্গ অকল আর ভাই অকল, নবীজির জবান মোবারক থাকি আওয়াজ আইতে আছে, "সালাত, নমাজ, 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 নমাজ। আমার উম্মতরা নমাজ ছাড়িও না।" কও সুবহানাল্লাহ। ভাই, কোরআন শরীফো আল্লায় 82 জাগার মধ্যে কইতরা, "ওয়াকিমুস সালাত", নমাজরে কায়েম করো, কও সুবহানাল্লাহ। আর আল্লার রসুলে ফরমাইন, "আসসালাতু ইমাদুদ্দিন।" সোনার ময়না অকল, সোনার চান্দ অকল, যেরা নমাজরে কায়েম করলা, দ্বীনরে কায়েম করলায়, আর যেরা নমাজরে ছাড়লা, এরা দ্বীনরে ধ্বংস করলায়, কও নাউজুবিল্লাহ। ভাই, বেনমাজি বেটা কিংবা বেটি, যেই সময় জমিনে দিয়া আটিয়া যায়, ও ভাই, জমিনে জারে জারে কান্দে, আর অউ কথা কয়, "আয় আল্লাহ, আমার বুকুবায় বেনমাজি বেটা আটিয়া যার, আল্লাহ, আমার বুকুবাদি বেনমাজি বেটি আটিয়া যারে, একবার তা আমার অর্ডার খান্তা দেও রে মনিব। আল্লাহ, আমার বুকু তারাই আমি একটা চিপা মারি।" আল্লায় মাটিরে কইন, "মাটি, তুমি সবর করো, একদিন তুমি সেই বিচার করবায়।" সুবহানাল্লাহ। মাতামাতি করিও না, মাতামাতি করিও না। যুদি কুনু জরুরত থাকে এখানে, আপনারার অতিথি অকল আইতা, মাত বুঝা যার নি? আরো আমার পরে আপনারার অতিথি অকল আছইন, যুদি ফোনো যোগাযোগ করা লাগে, থুড়া বায় আউড়ে দেখিয়া মাতো। কেনে মানষর চউখ যেবায় যায়, দিল অবায় যায় না নি? হ্যাঁ, এরলাগি মাতামাতি করলে মানষর দিল ছিতরি যায়। থুড়া জিকির করো, লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ। বাঁশির মতন বাঁশি যুদি বাজাইতে জানে, কও না, বাঁশির মতন বাঁশি যুদি বাজাইতে জানে, নির্জনে বসিয়া বাঁশি বাজান সুবহানে। ও মুর্শিদ ধরিও কান্ডার, অবুঝের বালকের নাও ডুবিল তোমার। দেখো মৌলার খেল, বান্দা কবি থইয়া রাখলা হইরর ভিতরে তেল। কও না সুবহানাল্লাহ। চাম্পা নাগেশ্বর ফুল ফুটে আড়ে আড়ে, দারুণ ডেঙ্গুরার ফুল ফুটে নিশা কালে রে বেলুয়া গাছের ফুল। যে পাইয়াছে রাজা অইছে পাওয়া গন্ডগোল। শত শত রাজা বাদশায় ঘর বাড়ি ছাড়িয়া গাছর তলে উবা পাড়া সেই ফুলের লাগিয়া রে বেলুয়া গাছের ফুল। যে পাইয়াছে রাজা অইছে পাওয়া গন্ডগোল। দেখো মৌলার খেল, বান্ডা বান্ডা কিরা থইয়া হইরর ভিতরে তেল। কও না সুবহানাল্লাহ। বাবুর বাজারর ভাইয়াইন আর বইনাইন, ও ভাই, বেউলা গাছর ফুল পাইছলা হুসাইন আহমদ মদনীর মা, জুরে কও সুবহানাল্লাহ। ও ভাই, যে হুসাইন আহমদ মদনী যেই সময় নবীজির রওজাত গিয়া আপনার সালাম জানাইলা, "আসসালাতু ওয়াসসালামু আলাইকুম ইয়া হাবিবাল্লাহ, আসসালাতু ওয়াসসালামু আলাইকুম ইয়া রাসূলুল্লাহ", জুরে কও সুবহানাল্লাহ। কত হাজি অকল আপনারা বাবুর বাজার থাকি গেছইন না নি, মাতো না? এক আধজন হাজি সাবে বাবুর বাজার আইয়া কইছলা নি, এই বছর দেবা নবীজির রওজাত গিয়া আপনার সালাম জানাইছি, আর স্বয়ং হুনছি নবীজিয়ে কইছইন, "ওয়া আলাইকুম সালাম, তুমি আমার উম্মত রে বা, আমার বায় আগুয়াও।" ইলা একটা রিপোর্ট আপনারার বাবুর বাজার কুনু হাজি সাবে হজ থাকি আইয়া দিছলা নি? সোনার ময়না অকল, সোনার চান্দ অকল, যেমনে হুসাইন আহমদ মদনীয়ে সোনার ময়না অকল, ও ভাই, নবীজির রওজার সামনে গিয়া যেই সময় সালাম জানাইলা, অউ সময় হুনইন নবীজিয়ে কইন, "ওয়া আলাইকুম সালাম ইয়া ওয়ালাদে হুসাইন আহমদ, তুমি আমার বংশর মানুষ, তুমি আমার খানদানর মানুষ, তুমি আমার দিকে দিয়া আগুয়াও।" কউক্কা সুবহানাল্লাহ। যে হুসাইন আহমদ মদনী স্বয়ং হুনলা, নবীজিয়ে কইছইন, "ওয়া আলাইকুম সালাম ইয়া ওয়ালাদি, হুসাইন আহমদ, তুমি আমার বংশর মানুষ, তুমি আমার খানদানর মানুষ, তুমি আমার দিকে দিয়া আগুয়াও।" এই হুসাইন আহমদ মদনী দুজখি নি, আপনারা মাতউক্কা। ভাই অকল আর বুজুর্গ অকল, ও মদনী সাবে কান্দইন আর কইন, "আগর খোদা আদল করে লুটিয়া, ওগর খোদা ফজল করে চুটিয়া। আগর খোদা আদল করে লুটিয়া, ওগর খোদা ফজল করে চুটিয়া।" যদি কিয়ামতর দিন আল্লায় ধরার লাখান ধরিলাইন, আমি মদনী আল্লার থাকি উস্কা কঠিন আছে ভাই। যদি আল্লায় ধরার লাখান ধরিলাইন, অলিও আল্লার থাকি উস্কা কঠিন আছে। আর যদি আল্লায় মায়া দয়া করিলাইন, আমরা সব আল্লার কাছ থাকি উস্কি যাইমুগি। কও সুবহানাল্লাহ। এরলাগি ভাই অকল আর বুজুর্গ অকল, আমরা 24 ঘন্টা মউতর কথাখানতা দিলো গাত্তা রইতো বলে, "ইয়া আল্লাহ, আমি কুন সময় মরি যাইমু, আমারে তো কবরো নিয়া থইয়া আইবা।" ও ভাই, কবরর মধ্যে ভাই থাকতা না, মাই থাকতা না, ছেলে থাকতো না, মেয়ে থাকতো নায়। আমার বুজুর্গ অকল আর ভাই অকল, অন্ধকার কবরো থইয়া আইবা ভাই, একমাত্র নেক আমল লগে থাকবো। কও সুবহানাল্লাহ। ও ভাই, যদি পাঁচ ওয়াক্ত নামাজ পড়িয়া থাকইন, যেই সময় 40 কদম থইয়া হরিয়া আইবা ভাই, দেখবা ডাইন ধারে অত সুন্দর এক জোয়ান। আমার বুজুর্গ অকল আর ভাই অকল, চেহারা খালি আপনার চন্দ্রর মতন দীপ দীপ করের। আল্লার বন্দায় কইবো, "ভাই রে, তুমি কে আমার ডাইন ধারে উবাইলা, তুমার পরিচয়খানতা দাও।" লগে লগে সেই ভাই জোয়ানে উঠে কইবো, "ভাই, আমি তুমার এশার নমাজ, আমি তুমার ফজরর নমাজ, অউ যে সময় আপনার মসজিদো ফজরর আজান অইছে, ঠান্ডার মাঝে আপনার লেপ ফালাইয়া ঠান্ডা পানিত অজু করিয়া ফজরর নমাজো গেছলায়, আমি তুমার নমাজ, আমি তুমার নমাজ, আমি তুমার নমাজ। কউক্কা সুবহানাল্লাহ। কিন্তু বর্তমানে আমরা নমাজো যাইতে রাজি নি। এশা নিশা মোবাইলো পাবজি টাবজি, লুডু বুডু, girlfriend boyfriend, half pant, ওতা করতে করতে আধা রাইত নিশা 8টা 10টা পর্যন্ত ঘুমাইন, পেরায় ফুয়াইন। কউক্কা মাত হাছা না মিছা? সোনার ময়না অকল, সোনার চান্দ অকল, ও ভাই, এক নমাজি মানষে যদি আপনার বেনমাজি চুয়া খাও, ইয়াদ রাখিও, বাবুর বাজারর ভাইয়াইন আর বইনাইন, ও ভাই, 40 দিনকুর নেক আমল ফিরিস্তা নামায় আমল থাকি কাটি ফালাই দেইন। কও নাউজুবিল্লাহ। শেখ সাদি ফজরর নমাজ পড়িয়াও, ও ভাই, জিকিরর টান দিছইন আর খালি কইন, লা ইলাহা ইল্লাল্লাহ। জোরে, লা ইলাহা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আমার ভাষা কওয়া না। পরর অতিথি আইবা, তান যে সময় দেওয়া অইছে, আমি আইল ঠেলা অভ্যাস আমার গেছে নাই। বন্দো খালি আইল ঠেলা নায়, মহফিলো আইল ঠেলা আছে। আমি চোখ মুজি ওয়াজও করতাম পারতাম নায়, চোখ মুজি দোয়াও করতাম পারতাম নায়। এক মৌলভী সাবে শুরু করছইন চোখ মুজিয়া ওয়াজ। কতই বাদে আপনার চোখ মেলছইন, চোখ মেলিয়া দেখছইন মানুষ নাই, সারা মানুষ গেছইন। বুঝা গেছে নি? শেষে শুরু করছইন চোখ মুজিয়া দোয়া। দোয়া করতে করতে দোয়া তো আর শেষ অয় না। বাদে আপনার দোয়া শেষ করি ফিরিয়া দেখইন মাইকর অপারেটরও ঘুমাইয়া আছে। আমি আপনারারে বিরক্ত লাগাইতাম না, মুসাফিরি 3 দিন নানি, অনো আলিম অকল আছইন, মাতো না। মুসাফিরির মাসলা অইলো 3 দিন। যে মুসাফির 3 দিন বাদে মুসাফিরির থাকি হরইন না, হাওন মাইয়া দিন অইলে এনে বন্দো কাছা কাটাত লাগাইতায়, আর আগন মাইয়া দিন অইলে হরাশি রুয়াত লাগাইতায়, তো আফসো হরবা। মাত বুঝা যার নি? আমি আপনারারে আপনার তেক্ত লাগাইতাম না, আমারে যে সময় দেওয়া অইছে, এর ভিতরে ভিতরে আমি শেষ করমু। ফাতারে আপনারা চাইবা না, ফাতারে চাইলে আপনার মানষর চোখ যেবায় যায়, দিল অবায় যায়। মহব্বতর সহিত জিকির করো, লা ইলাহা, লা ইলাহা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আমরা রাস্তাঘাটে সব সময় আজিল ফাজিল মাতাত থাকি না নি, মাতো না? মেসাবে মেসাবর করে সমাজ আলোচনা, ডাক্তরে ডাক্তরর পিছে, মাস্টরে মাস্টরর পিছে, হ্যাঁ, খেতুয়ালে খেতুয়ালর পিছে। সমাজ আলোচনা আমরা সমাজো বেশ না কম, আপনারা কউক্কা। آپ کو اچھا دوسروں کو برا مت سمجھو۔ ও ভাই, নিজে ভালা অইন্যরে খারাপ মনে করিও না। اللہ ہی جانتا ہے کون اچھا ہے۔ বাসরামরে হজরতে ভাই, আউয়া শুকরের মাথাত আইয়া দুই গালর মধ্যে দুইটা কিস দিলা, জোরে কও সুবহানাল্লাহ। সারা মানষে বাসকান্দি হজরতরে কইলা, "হুজুর, ইগুন আউয়া মানুষ, ইগু কিগুর মাথাত আইয়া গালর মধ্যে আপনার কিস দিলায়, হুঙ্গা দিলায়?" বাসকান্দির হুজুরে কইলা, "ভাই হলি, ইগু আউয়া নায় রে, ইগু ই জমানার শর কুতুব।" জোরে কও সুবহানাল্লাহ। উঠাউঠি আপনারা শুরু করি আসছইন। আমি উল্টা পাল্টা করলে গরম অই। তে তো আপনারা ইতাত মিঠা না টেঙ্গা মাতো? এরে গফল নাকি? অত শুরু করি আসো। আমার বাঁচাও। আপনারার বাবুর বাজার তেতই আছে নি, মাতো না? মিঠা না টেঙ্গা? বেটায় বাজারো লইয়া গেছে তেতই। তো ব্যস্ত করিয়া খালি কয়, "মিঠা তেতই লইতায় নি, মিঠা তেতই লইতায় নি, মিঠা তেতই লইতায় নি।" আরেক বেটায় কইলো রে, "তেতই তো টেঙ্গা থাকে, ফাকলেও মিঠা অয় না। ইগে খালি কয় কি মিঠা তেতই।" উটায় কইলো, "চাচা, আমার থুড়া টেঙ্গার কাম বা।" বুলে, "ইবা নেও চাচা, কুনু বাধা নাই, হাওতাইয়াও কাম দিবো।" দতইয়া, হ্যাঁ, নিতায় করবায়, হেনতেও কম নাই, মাত বুঝা গেছে নি? আমি মিঠা মিঠা মাত মাতিয়ার, উল্টা পাল্টা করলে আমি গরম অই। এরলাগি উঠাউঠি বিলকুল করবা না। ওয়াজ প্রত্যেক দিন অয় না, মাতো না? ওয়াজ প্রত্যেক দিন অয় নি? বছরো একদিন অয়। কত ঘুম পাইবায়, অমন ঘুমাইও না রে, নাম জপ আল্লার। একদিন ঘুমাইবায় অমন কবরের মাজার, অমন ঘুমাইও না রে। ঘুমে ঘুমে কইরো না অমন ঘুমের লাগিয়া, ঘুমে ঘুমে কইরো না অমন ঘুমের লাগিয়া। একদিন ঘুমাইবায় অমন জিন্দেগির লাগিয়া, অমন ঘুমাইও না রে, নাম জপ আল্লার। একদিন ঘুমাইবায় অমন কবরের মাজার, অমন ঘুমাইও না রে। সোনার ময়না অকল, সোনার চান্দ অকল, অউ মাতর মধ্যে আছলাম, শেখ সাদী আপনার জিকিরর টান দিছইন, আইয়া পাইলা রাস্তার মধ্যে আপনার কুকুর উঠনো। ও ভাই, মাথা নিচে দিয়া দিয়া ঘুমার। অউ সময় শেখ সাদী কইলা, "ও কুত্তা, বেইল বাক্কা অইয়াছে, কিতার লাগি মাথা আপনার নিচে দিয়া দেও ঘুমাও, কিতার লাগি মুখ কান্তা লুকাইয়া রাখলায়?" কুত্তায় উঠা কইলো, "হুজুর, আমি বেনমাজির মুখ দেখতাম নায় করি, আমার মুখ আমি লুকাইয়া রাখছি।" কও সুবহানাল্লাহ। আর এক দলে কইন, পাঁচ ওয়াক্ত নমাজ না পড়লে কিতা অইলো? জুম্মা তো পড়ি, বুকুত আত দি কইয়ার ইমান ঠিক আছে। ইলা বেমার আছে নি বাবুর বাজার, মাতো না? না সারা দুধর দুয়া অইগেছো? মাতি না আউয়ার ডরে হাত খাওয়ায় গলা বেড়ে। মাত বুঝা যার নি? ভাই অকল আর বুজুর্গ অকল, সঙ্গে সঙ্গে কুত্তায় উঠা কইলো, "হুজুর, আমি মাথা নিচে দিয়া দিয়া, মাথা অতার লাগি লুকাইছি, আমার মুখ অতার লাগি লুকাইছি হুজুর, আমি বেনমাজির মুখ দেখতাম না।" কও সুবহানাল্লাহ। এরলাগি ভাই অকল আর বুজুর্গ অকল, বেটাইন্তর নমাজ অইলো মসজিদো, আর বেটিন্তর নমাজ অইলো ঘরো। কও সুবহানাল্লাহ। ভাই আবু বক্কর সিদ্দিকে যেই সময় মসজিদো আজান অইছে, সোনার ময়না অকল, ফিন্দিবার কুনু কাপড় নাই, ফিন্দিবার লুঙ্গি নাই। আমার বুজুর্গ অকল আর ভাই অকল, ও ভাই আবু বক্কর সিদ্দিকে বস্তার টাটরে সিলাই করি আপনার লুঙ্গি বানাইছইন। কও সুবহানাল্লাহ। আপনারার বাবুর বাজার এলাকারটা রিপোর্ট আছে নি? বিলে হুজুর লুঙ্গি নাই, বস্তার টাট সিলাই করি লুঙ্গি বানাইয়া ফিন্দিয়ার, এলাকারটা রিপোর্ট আছে নি বাবুর বাজার? জি না, নাই। বরং চাইরটা পাঁচটা লুঙ্গি আছে না নি? চাইরটা পাঁচটা প্যান্ট আছে না নি চা? ভাই অকল আর বুজুর্গ অকল, আবু বক্কর সিদ্দিকে, ও ভাই, বস্তার টাটরে সিলাই করি আপনার লুঙ্গি বানাইছইন, পরিবার পাঞ্জাবি নাই। আবু বক্কর সিদ্দিকে, ও ভাই, খাজুরর পাতা তালি দিয়া আবু বক্কর পরিবার পাঞ্জাবি বানাইছইন। কউক্কা সুবহানাল্লাহ। যে আবু বক্কর সিদ্দিক সারা জিন্দেগির লাগি জন্নতি, কিয়ামতর দিন সোনার ময়না অকল, আবু বক্কর সিদ্দিকরে জন্নতর আটো দরজায় ডাকিবো। জোরে কও সুবহানাল্লাহ। আওরে মুমিন সবাই মিলি নমাজ পড়িতে, কও, আওরে মুমিন সবাই মিলি নমাজ পড়িতে, নমাজেতে আল্লাহর দিদার ভাগ্য জুটিবে। নমাজ হলো মেরাজ শরীফ, অনমাজিরা নাই রে গরিব। আওরে মুমিন সবাই মিলে নমাজ পড়িতে, নমাজেতে আল্লাহর দিদার ভাগ্য জুটিবে। নমাজিরা আল্লাহর মেহমান, ও হাশরেতে পাইবা সম্মান। আওরে মুমিন সবাই মিলি নমাজ পড়িতে, নমাজেতে আল্লাহর দিদার ভাগ্য জুটিবে। কও সুবহানাল্লাহ। সোনার ময়না অকল, সোনার চান্দ অকল, আবু বক্কর সিদ্দিক মসজিদো নমাজো আইতে সময় সামান্য সময় আপনার লেট অইছে। নবীজি কইলা, "আবু বক্কর, আবু বক্কর, কিতার লাগি নমাজো আইতে সময় লেট অইলো?" আবু বক্কর সিদ্দিকে চকুর পানি ছাড়লা, জারে জারে কান্দিলা আর কইলা, "ও নবীজি, আপনার আবু বক্করে ফিন্দিতাম লুঙ্গি নাই। ইয়া রাসূলুল্লাহ, আজানর সুরে আমার জান মসজিদো আইছে, কিন্তু আপনার আবু বক্করে ফিন্দিতাম, ফিন্দিবার কুনু লুঙ্গি নাই। অউ চকুর আপনার আবু বক্করে, ইয়া রাসূলুল্লাহ, বস্তার টাটরে সিলাই করিয়া আবু বক্করে লুঙ্গি বানাইছি।" কও সুবহানাল্লাহ। আমার ভাই অকল আর বুজুর্গ অকল, ও ভাই, বালা বালা লুঙ্গি থইয়া আমরা নমাজো আই না, বালা বালা কাপড় থইয়া নমাজো আইতে রাজি নায়। অনেক ফুয়াইন্তরে নমাজর কথা কইলে কইন, "হুজুর, কাপড় বালা নাই।" ইতা বেমার আছে নি? মাতো না। কাপড় তো অনেক সময় মাঝে মধ্যে নষ্ট অইলে বেটিন্তর অইতো, কেনে মা বইন অকলর একটা অসুবিধা আছে। প্রায় যুবক ভাইয়াইন্তরে মসজিদো আজান অওয়ার বাদে মসজিদর ধারেদি যাইন, নমাজো আইবার কথা কইলে কইন, "জি না হুজুর, কাপড় বালা নাই।" ইয়াদ রাখিও জোয়ান অকল, সোনার ময়না অকল, সোনার চান্দ অকল, আবু বক্কর সিদ্দিকে বস্তার টাটরে আপনার সিলাই করি আপনার লুঙ্গি বানাইছইন ভাই, পরিবার পাঞ্জাবি নাই। আবু বক্কর সিদ্দিকে আপনার বুজুর্গ অকল আর ভাই অকল খাজুরর পাতা তালি দিয়া আবু বক্করে উড়িবার পাঞ্জাবি বানাইছইন, কিন্তু মসজিদো জমাত ছাড়ছইন না। কও সুবহানাল্লাহ। ভাই অকল আর বুজুর্গ অকল, আবু বক্কর সিদ্দিকর নমাজ দেখি আল্লাহ তো খুশি অইলা, আল্লায় জিব্রাইলরে কইলা, "জিব্রাইল, জলদি করি যাও, আমার জন্নতর সারা ফিরিস্তারে জানাও, যুদি তারা ফিরিস্তার লিস্টো নাম রাখতা চাইন, আবু বক্করর লাখান ফাড়া কাপড় তালি দি ফিন্দউক্কা, আর নাইলে আমি আল্লায় তারার নাম ফিরিস্তার লিস্ট থাকি কাটি লইতাম।" কও আল্লাহু আকবার। মাত বুঝা গেছে নি সাব অকল? আবু বক্কর অউ ব্যক্তি। এরলাগি ভাই অকল ইয়াদ রাখিও, যেই দিন তুমারে ভাই, যেই দিন আপনার আমার জানাজার নমাজ পড়াইয়া আল্লার হাওলা করি ভাই 40 কদম থইয়া যাইবা গিয়া। সোনার ময়না অকল, সোনার চান্দ অকল ইয়াদ রাখিও। ও ভাই, নমাজি মানষরে যেই সময় ফিরিস্তায় কইবা, "মান রব্বুকা?" আল্লার বান্দায় উঠে কইবো, "ভাইরে, আমারে রব জিকার করিও না, আমারে জলদি করি উজুর পানি দেও, আমার নমাজ, আমার নমাজ, আমার নমাজ।" সুবহানাল্লাহ। হউ যেন শাইরে ফরমাইন, "সোহবতে সালেহ তোরা সালেহ কুনদ, সোহবতে তালেহ তোরা তালেহ কুনদ, সোহবতে সালেহ তোরা সালেহ কুনদ, সোহবতে তালেহ তোরা তালেহ কুনদ।" সুবহানাল্লাহ। ভাই অকল আর বুজুর্গ অকল, সঙ্গর দোষে লোয়া ভাসে। ইয়াদ রাখো সোনার ময়না অকল, 2 নম্বরে যে সময় ফিরিস্তায় কইবো, "মা দীনুকা, তুমার দ্বীন কিতা, তুমি কুন ধর্মর মানুষ?" লগে লগে আল্লার বান্দায় কইবো, "ভাইরে, আমারে এখন দ্বীন জিকার করিও না, আমারে জলদি করি জায়নমাজ খান্তা দেও, আমার আসরর নমাজ, আমার আসরর নমাজ, আসরর নমাজ।" সুবহানাল্লাহ। মকুন গাফলত নমাজে পাঞ্জাগানা, ফাওয়াইলুল লিল মুসাল্লিন আল্লাযিনা। মকুন গাফলত নমাজে পাঞ্জাগানা, ফাওয়াইলুল লিল মুসাল্লিন আল্লাযিনা। উমরে দুনিয়া বর মিসালে আবে রুফত, আবে রফতা বাজ না আয়দ আয় জোয়ান। সোনার ময়না অকল, সোনার চান্দ অকল, ও ভাই, এই জোয়ানকি আপনার একদিন আপনার থাকতো নায়। বুজুর্গ অকল আর ভাই অকল, যেলা বারিশাত আপনার নদী ভরিয়া পানি যায়, এও দিন আপনার নদীর পানি শুকাই যায় সাব। ও ভাই, একদিন আইবো ভাই, জোয়ানকি থাকতো নায়, আটিতে আপনার মাথা ঘুরাইবো রে ভাই। ও ভাই, চউখে কাম করতো নায়, আটুয়ে কাঁপিবো। ও ভাই, আটিতে সময় কোমরো বেদনা করবো। এরলাগি নবীজি কইছইন, "ওমর, এবাদত করতে জোয়ানকিত, এই বয়স অওয়ার বাদে আল্লাহ আল্লাহ করা যায় না।" ভাই অকল আর বুজুর্গ অকল, হাশরর মাঠো একদল জোয়ান অকলরে হাশরর মাঠো আল্লায় ভাইসাব কইয়া ডাকতা, কউক্কা সুবহানাল্লাহ। আমার ভাষাও জিকির করো, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ। আচ্ছা, আপনারা জিকির করতেও রাজি না। মাশাআল্লাহ, আমার নিজাম ভাই ছেলে না নি? মাশাআল্লাহ, খাস মায়ার মানুষ। খাফনার পার আইয়া পাইছলাম গত বছর। খায়া দেখিয়া মায়া লাগছে নি? মাতো না। সোনার ময়না অকল, আমি আপনারারে জিকির করবার কথা কইলাম, অউ কয়জনে খালি মুখ লাড়িলায়, আর বাকিরা আপনার খালি অউ সাইডো থইয়া সারায়। একটা কথা আপনারা হুনউক্কা, মউতর সময় কলিমা এগু নিজে নিজে পড়া লাগবো না নি? আমি কদিন বাঁচিমু আর ই যুবক কমিটি আমারে কদিন ফোন মারি কইবা, বুলে, "ভবানীপুরর হুজুর আপনে আউক্কা, আমরার বাবুর বাজারো আব্দুল শাহিদ ঠাকুর বড় বেমার, মারা যাইতা, আপনে কলিমাগু দেউক্কা আইয়া।" মাত বুঝা গেছে নি? বা খবর কইলে কিবা না আমি আইলাম ওবা, বাঁচমু আমি কদিন, আর কদিন আপনারার ভবানীপুর থাকি আইয়া আপনারার বাবুর বাজার আপনারারে কলিমা হুনাইমু, কলিমা এগু নিজে নিজে পড়া লাগবো না নি সাব? মরণ কালে পাইবায় তাকে, মরণ কালে পাইবায় তাকে, দেখাইব এহসান, ও ভাই থাকিও সাবধান। নেয় না যেন ইমান মোদের ইবলিস শয়তান। বাবা আদম নাজাত পাইলেন আরফার ময়দান, ও ভাই থাকিও সাবধান। নেয় না যেন ইমান মোদের ইবলিস শয়তান। সোনার ময়না অকল, সোনার চাঁদ অকল, ও ভাই মউতর সময় শয়তানে আইয়া, নাফরমান শয়তানে বিভিন্ন বিভিন্ন রকমর ওয়াসওয়াস দিবো ভাই। এর লাগি বুজুর্গ অকল আর ভাই অকলরে, এই মউতর সময় কলিমা পড়িয়া মরতে অইলে এই কলিমার তলে মেহনত করা লাগবো। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। তো ভাই অকল আর বুজুর্গ অকল, যে সময় কবরো ফিরিস্তায় কইবো, "মা দীনুকা, তুমার দ্বীন কিতা, তুমি কুন ধর্মর মানুষ?" অউ সময় আল্লার বন্দায় কইবো, "ভাইরে, আমার এখন দ্বীন ধর্ম তুমি জিকার করিও না, আমারে জলদি করি জায়নমাজ খান্তা দেও, আমি আসরর নমাজ পড়তাম, আমি আসরর নমাজ পড়তাম।" কও সুবহানাল্লাহ। 3 নম্বরে ফিরিস্তায় কইবা, "মান হাজার রজুল, এই মানুষ হকলরে চিনো নি?" আমার বুজুর্গ অকল আর ভাই অকল, নবীজির রওজার লগে আপনার কবরর সম্পর্ক লাগাইয়া দেওয়া অইবো। আর নবীজির নুরানি বদন মোবারক আপনার দেখানি অইবো। আর কইবো, "এই মানুষ হকলরে চিনো নি?" ভাই অকল আর বুজুর্গ অকল, যুদি নবীজির সুন্নতর উপরে আমল থাকে, আল্লার বান্দায় আঞ্জা করি ধরিয়া কইবো, "ভাই, হেইন আমরার নবীজি, যে নবী উম্মতর লাগি পেটর মধ্যে পাত্থর বান্ধিছইন ভাই, কিয়ামতর দিন সারা নবী অকলে হাশরর মাঠো, ও ভাই, ইয়া নফসি, ইয়া নফসি কইবা। কাইল কিয়ামতর দিন বুজুর্গ অকল আর ভাই অকল, আমরার নবীজি হাশরর মাঠো কইবা, ইয়া রব্বি উম্মতি, ইয়া রব্বি উম্মতি, ইয়া রব্বি উম্মতি। আল্লাহ, আল্লাহ আমার গুনাহগার উম্মত, আল্লাহ আমার গুনাহগার উম্মত।" আমার বুজুর্গ অকল আর ভাই অকল, আল্লার বান্দা আঞ্জা করি ধরি আপনার চুমা দেওয়া লাগাইবা। ফিরিস্তায় গিয়া কইবা, "আল্লাহ, এমন মানুষরে কবরো রাখিয়া গেছইন, যে সময় নবীজির নুরানি চেহারা মুবারক দেখানি অইলো, আঞ্জা করি ধরি আপনার চুমা দেওয়া লাগাইছে।" সঙ্গে সঙ্গে আল্লায় ফিরিস্তারে কইবা, "ফিরিস্তারে, এগু আমার মুহাম্মদর সুন্নতর উপরে আমল করছে, এগু আমার কুদরতর কদমো সজদা করনেওয়ালা, যাও আমার ফলনা বন্দার কবরর সম্পর্ক জন্নতুল ফেরদাউসর লগে লাগাইয়া দেও।" জোরে কও সুবহানাল্লাহ। এর লাগি সুন্নতর উপরে আমল করবা না নি? মাতো না। উফা নাই রে, কও, উফা নাই রে, উফা নাই। আসো কি? আচ্ছা, আমরার সুপারিশ কিয়ামতর দিন কে করতো? আবু জেহেলে নি? মাতো না। অনো কয়জনে আছিতরা? যুদি আমরারে সুপারিশ করি যুদি কিয়ামতর দিন নবীজির লগে জন্নতো নেইন না, খরগে নিতো গার্লফ্রেন্ডে না বয়ফ্রেন্ডে? মাতো না। দুরূদ শরীফ পড়া শুরু করলাম, আপনারা শুরু করলা আশা। কও, উপায় নাই রে, উপায় নাই রে, উপায় নাই, নবী বিনে উম্মত আমরার উপায় নাই, নবী বিনে উম্মত আমরার উপায় নাই। আল্লাহুম্মা সাল্লি আলা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা মুহাম্মদ। ডাইনে মাটি, বামে মাটি, হায় রে হায়, উপরেতে বাঁশের ছানি, কি উপায়? আল্লাহুম্মা সাল্লি আলা ওয়া আলা আলি সাইয়্যিদিনা মুহাম্মদ। সোনার ময়না অকল, সোনার চান্দ অকল, আমার বুজুর্গ অকল আর ভাই অকল, শুধু তাও না, যে সময় নবীজি ফরমাইছইন, "ভাই, মসজিদর মধ্যে আজান অইবো সাব, আপনার কবরো আজাগর সাপ গুঞ্জি গুঞ্জি আইবো, আইয়া কইবো, 'ও বেনমাজি, ও যেন জমিনো থাকতে সময় ফজরর নমাজ ছাড়ছলায়, সারা রাইত মোবাইলর মধ্যে গেম খেলাইছত, ফজরর নমাজ পড়ছত না, ফজরর তো ঘুমো আছলে নাফরমান। এশার আজান অইছে মসজিদো, দোকানো বইয়া আপনার পাবজি খেলাইছত, লুডু খেলাইছত, কিন্তু এশার নমাজ পড়ছত না, নাফরমান। ও নাফরমান, আইজ আমি সুযোগ পাইছি, এখন তুমারে আমি জোহর থাকি আসর পর্যন্ত কামড়াইতাম।'" আল্লার রসুলে ফরমাইন, ও ভাই, বেনমাজি বেটা কিংবা বেনমাজি বেটি, যেই সময় আপনার দুজখর সাপে আপনার কামড় মারবো ভাই, মাটির 70 গজ নিচে যাইবা, কউক্কা নাউজুবিল্লাহ। শুধু তাও নায়, ও ভাই, অত বিষাক্ত সাপ, তফসিরো আইছে, বুজুর্গ অকল আর ভাই অকল, দুজখর সাপে যদি আপনার মাথা বার করি ভাই জমিনর মধ্যে শ্বাস ফালায়, আমার বুজুর্গ অকল আর ভাই অকল, ও ভাই, জমিনো যত জানদার জিনিস আছইন, সারা আপনার মরিয়া ধ্বংস অই যাইবাগি, কউক্কা নাউজুবিল্লাহ। মাত বুঝা যারনি আমার যুবক অকলরে কইয়ার? তো যেরা নমাজো ফাক রইছে, আইজ থাকি ফাক মরতো না নি? ইনশাআল্লাহ কও, ইনশাআল্লাহ কও। সোনার ময়না অকল, সোনার চান্দ অকল, ও সাপে ভাই, জোহর থাকি আসর পর্যন্ত কামড়াইবো, আসর থাকি মাগরিব, মাগরিব থাকি এশা, এশার থাকি ফজর। শুধু তাও নায়, বেনমাজির নাকে দি আপনার সাপে আপনার চোর ঢুকাইবো ভাই, লজ্জাস্থানে দি নিয়া বার করবো, লজ্জাস্থানে দি চোর ঢুকাইবো, নাকে দি আনি বার করবো। আমার বুজুর্গ অকল আর ভাই অকল, আল্লায় আপনার বেনমাজিরে কবরো শাস্তি দেবা অইবো, কও নাউজুবিল্লাহ। বেনমাজে কইবো, "আমার মাই নাইনি বাঁচাও, আমার ভাই নাইনি আমারে বাঁচাও, আমার স্বামী নাইনি আমারে বাঁচাও, আমার ছেলে নাইনি আমারে বাঁচাও।" অউ সময় আপনার সাপে উঠে কইবো, "নাফরমান বেটা কিংবা বেটি, অউ যেন জমিনো থাকতে সময় নমাজ ছাড়ছলায়, আইজ আল্লায় আমারে অর্ডার দিলাইছইন, একেবারে দিগো তুমারে আমি কামড়াইতাম, তুমি যত চিল্লাও না, ইনো কবরো আইছো না, মাই পাইতায় না, ভাই পাইতায় না, তাই পাইতায় নায়, আমি আমার আল্লার অর্ডার রদ করতাম নায়, অলা তুমারে দির্বানিষ্টি কামড়াইতে থাকমু।" কও নাউজুবিল্লাহ। ইতা আন্দাজ করা যাইবো নি? মাতো না। তে যেরা নমাজো ফাক রইছে, ফাক মরতো না নি? ইনশাআল্লাহ কও। আমার বুজুর্গ অকল আর ভাই অকল, সোনার ময়না অকল, সোনার চান্দ অকল, আমার পর্দানশীন মা বইন অকল, ফাতিমায় 14 তালির কাপড় পিন্দিছইন মা বইন অকল, কিন্তু ফাতিমার নমাজ কাজা অইছে না? কও সুবহানাল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, এর লাগি তো আয়েশা সিদ্দিকা কইছলা, "ইয়া রাসূলুল্লাহ, বেটিন্তে মসজিদো যাইতে পারতা না, বেটিন্তে কিতা আপনার জমাতর সওয়াব পাইতা না নি?" নবীজিয়ে কইলা, "আয়েশা, আমার উম্মতর যে বেটিয়ে মসজিদো আজান হুনার লগে লগে আপনার গুরুত্ব দিয়া ঘরর মধ্যে নমাজ পড়িলাইবো, আমার উম্মতর ওই বেটিয়ে ঘরো নমাজ পড়িয়া আয়েশা জমাতর সওয়াব পাইবো।" কও সুবহানাল্লাহ। নবীজি কইছইন, "আয়েশা, একটা কথা ইয়াদ রাখিও, আমার উম্মতর যে বেটায়, আয়েশা, জমিনো নমাজি বিবি পাইলাইছে, আয়েশা, আমার উম্মতর যে বেটায় নমাজি স্ত্রী পাইলাইছে, জমিনো জন্নত পাইলাইছে।" জোরে কও সুবহানাল্লাহ। বুজুর্গ অকল আর ভাই অকল, আয়েশা সিদ্দিকায় কইলা, "ইয়া রাসূলুল্লাহ, এখন বেটাইন্তে খালি জমিনো জন্নত পাইতা, আমরা বেটিন্তে জমিনো জন্নত পাইতাম না নে?" আমার বুজুর্গ অকল আর ভাই অকল, সঙ্গে সঙ্গে নবীজি কইলা, "আয়েশা, আমার উম্মতর যে বেটি আপনার পাঁচ ওয়াক্ত নমাজি স্বামী পাইলাইছে, আমার উম্মতর ই বেটি আপনার জমিনো জন্নত পাইছে।" কও সুবহানাল্লাহ। এরলাগি আমার যুবক অকলরে কইয়ার, মাঘ ফাল্গুন সামনে আইছে, যেরা নয়া ইলেকশনো বাছতায় ক্যান্ডিডেট অকল, মাতখানতা যেন ফালাইয়া রাখিও। ইলেকশন বুধ হরায় তো। 1 নম্বর শর্ত অইলো ভাই, শাদি করতে সময় 1 নম্বর শর্ত অইলো খুঁজাইতায়, এই বেটি আপনার নমাজ জানে নি, এই বেটি তেলাওয়াত জানে নি, এই বেটির মাই নমাজি নি, এই বেটির বাপ নমাজি নি। আমার বুজুর্গ অকল আর ভাই অকল, ও ভাই, মা অকল যত নেক অইবা, আওলাদ তত নেক অইবা। কউক্কা সুবহানাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা, লা ইলাহা ইল্লাল্লাহ। নিশি রাইতে কারবা বাঁশি বাজে, লা ইলাহা ইল্লাল্লাহ। জোরে, লা ইলাহা, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। জিকির করতে মজা লাগে না নি? কি পরিমাণ আমার যুবক অকলে আশিক অইয়া জিকির কররায়, জিকির করা দেখি আমার দিল খুশি অইগেছে ভাই। এরলাগি তাহাজ্জুদর নমাজ পড়িয়া সোনার ময়না অকল, যেই সময় আল্লার বান্দা জিকিরর টান দিবো, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। সোনার ময়না অকল, সোনার চান্দ অকল, যেই সময় আল্লার বান্দা তাহাজ্জুদর নমাজ পড়িয়া ভাই জিকিরর টান দিবো, আরশে আজিমর খুঁটিয়ে তরতরি কাঁপা শুরু করবো। জোরে কও না সুবহানাল্লাহ। সঙ্গে সঙ্গে আরশে আজিমর খুঁটিরে আল্লায় কইবো, "আরশে আজিমর খুঁটি, কিতার লাগি এত কাঁপা কাঁপরায়?" লগে লগে আরশে আজিমর খুঁটি কইবো, "আল্লাহ, আল্লাহ, ইয়া আরহামার রাহিমিন, আল্লাহ আপনার এক বান্দা, আয় আল্লাহ, তাহাজ্জুদর নমাজ পড়িয়া, আয় আল্লাহ, আপনার ডরে আর ভয়ে জিকিরর টান দিছে, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম।" ভাই অকল আর বুজুর্গ অকল, সঙ্গে সঙ্গে আল্লায় আরশে আজিমর খুঁটিরে কইবো, "আরশে আজিমর খুঁটি, কাঁপা বাদ দিলাও।" ভাই অকল আর বুজুর্গ অকল, সঙ্গে সঙ্গে আরশে আজিমর খুঁটি উঠে কইবো, "আয় আল্লাহ, যদি আপনার বান্দারে তুমি মাফ দেও না, আল্লাহ, আমি আরশে আজিমর খুঁটি কাঁপা বাদ দিতাম না।" জোরে কও সুবহানাল্লাহ। ও বাঁশির মতন বাঁশি যদি বাজাইতে জানে, বাঁশির মতন বাঁশি যদি বাজাইতে জানে, নির্জনে বসিয়া বাঁশি বাজায় সুবহানে। আল্লাহ, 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 জোরে। আল্লাহ, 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 আল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, সঙ্গে সঙ্গে আল্লায় আরশে আজিমর খুঁটিরে কইবা, "খুঁটি, তুমি কাঁপা বাদ দেও, আমি আল্লাহ আমার বান্দারে মাফ দিলাইলাম।" জোরে কও সুবহানাল্লাহ। এরলাগি জিকির করবায় না নি? ইনশাআল্লাহ কও, ইনশাআল্লাহ কও। সোনার ময়না অকল, সোনার চান্দ অকল, আব্দুল কাদির জিলানী, ভাই অকল আর বুজুর্গ অকল, গেছইন মাগরিবর নমাজো। সোনার ময়না অকল, সোনার চান্দ অকল, আর মাগরিবর নমাজ পড়ি আপনার জিকির করি করি বাড়িত আইতরা। কউক্কা সুবহানাল্লাহ। চুরে কইলো রে, "পীর সাব তো গেছইন গি নমাজো, তে আমি হামাইয়া আনা মাতিয়া ছাতো উঠিয়া বই রই, রাইত যখন ঘুমাইবা, ঘরো যত সামান আছে লইয়া যাইমু।" ভাই অকল আর বুজুর্গ অকল, আব্দুল কাদির জিলানী যে সময় মাগরিবর নমাজ পড়িয়া আপনার ঘরো আইছইন, সোনার ময়না অকল, সোনার চান্দ অকল, আব্দুল কাদের জিলানী যে সময় ঘরর মধ্যে আইছইন ভাই, আইয়া পাইন আপনার, যে সময় বাড়ির ভিতরে আইছইন, আইয়া দেখইন আপনার তিনজন মানুষ উঠানর মধ্যে আপনার দাঁড়াইয়া উবা। জোরে কউক্কা সুবহানাল্লাহ। তিনো মানষে সালাম দিয়া মুলাকাত করলা। আমার বুজুর্গ অকল আর ভাই অকল, চউখর পানি ছাড়লা, আর জারে জারে কান্দিলা, কউক্কা সুবহানাল্লাহ। সঙ্গে সঙ্গে আব্দুল কাদের জিলানী কইলা, "ভাই অকল, কিতার লাগি এত কান্দা কান্দরায়?" লগে লগে আপনার তিনো মানষে উঠা কইলা, "হুজুর, আমরার সর কুতুব মরি গেছইন, অতি সত্বর আমরার সর কুতুব একজন দেখুয়াও।" কইলা, "ভাই অকল, চিন্তা করিও না রে, তুমাতান সর কুতুব আমার ছাতর উপরে বওয়াত আছইন।" জোরে কও না সুবহানাল্লাহ। ই সময় চুরর হুশ জাগাত নি, মাতো না? বাবুর বাজার চুর ধরলে কিতা কইবা, "ছাড়ি দেও, বুঝছে না", অখান কইবা নি? বরঞ্চ যাইন আইবা কইবা, "হে, চাইছো কিতা খালি হরদম?" মাত বুঝা যার নি? অউ কয়দিন আগে সোনার ময়না অকল, সোনার চান্দ অকল, বাম বাউরিত ওয়াজো যাইয়ার। পথো গিয়া পাইলাম গরু চুর ধরছইন, এল্টোত আপনার লাল বান্ডা গাই এগু, চাইরো ঠেং বান্ধিয়া আর এল্টোর খরর সিট তুলিয়া অনো হারাইয়া নিতরা। পথো ধরা খাইছে। পুলিশে আমার গাড়িও চেক করলো। মানষে বেরিয়া হরদম দিতরা। অউ দগে কইলা, "হুজুর, থুড়া ওয়াস্তা করউক্কা আমারে।" আমি কইলাম, "চাইছো কিতা, খালি হরদম দেও।" কও চাইন বা, চুর ধরলে কেউ কয় নি, "বুঝছে না, গালো দুগু কিস বা হুঙ্গা দিয়া ছাড়ি দেও"? গরু চুর উছলি গেছইন না নি, মাতো না? কইলাম, "চাইছো কিতা, খালি হরদম দেও।" তে এখন যে সময় আপনার আব্দুল কাদের জিলানী কইলা, "ভাই অকল, চিন্তা করিও না, তুমাতান সর কুতুব আমার ছাতর উপরে আছইন, তুমিতাইন চিন্তা করিও না।" কও সুবহানাল্লাহ। ও বন্ধু, ওয়া ওয়া ওরে, জাতে চিকন কালা, ভাঙ্গা ঘরে ডিক লাগাইয়া কুটায় কুটায় তালা। এক এক কুটার মাঝে মারছো 70,000 তালা। 70,000 তালা খুলবে জাতর করো দিশা বন্ধু, নির্ধনিয়ার ধন। আমি নি পাইমু রে মৌলা তুমার দর্শন। নিশিতে তুলিতে ফুল যাইও রে ভমরা, নিশিতে তুলিতে ফুল যাইও। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। কইলা, "ভাই অকল, চিন্তা করিও না, মেহমানর মেহমানদারি করা সুন্নত। সামান্য তুমাতান মেহমানদারি করিলাই, এর বাদে তুমাতান সর কুতুব লইয়া যাইবা।" জোরে কও না সুবহানাল্লাহ। বুজুর্গ অকল আর ভাই অকল, এশার নমাজর সময় লাগি যায়, সারা মানুষ, আপনার তিনো মানষর যে সময় মেহমানদারি করিলাইলা, অউ তিনো মানষে কইলা, "হুজুর, আমরার সর কুতুব দেও।" কইলা, "অউ সিঁড়ি বায় উঠো, ছাতর উত্তর কোণার থাকি তুমাতান সর কুতুব লামাও।" জোরে কও সুবহানাল্লাহ। ডাকাইত বেটা যে সময় লামাইয়া আনছইন, আনার লগে লগে আপনার ডাকাইতে চউখর পানি ছাড়লো, কান্দিল আর কইল, "হুজুর, আমি অত বড় বেয়াদবি করছি আপনার লগে, আপনে আমারে মাফ করিয়া দেও।" কইলা, "বাবা, কুনু বেয়াদবি করছো না, হামাইছলায় তুমি চুর অইয়াও, আর বারইয়া যাও তুমি সর কুতুব।" জোরে কও সুবহানাল্লাহ। খলে কবজায় ছলে মিশিন আদমের ফসল নাও, আল্লাহর প্রেমে যে ডুব দিয়াছে সে তো আর ভাসে নাও। ও বাবা, জানো কি না জানো, লাগাইয়া প্রেমের রশি ধীরে ধীরে টানো। কও সুবহানাল্লাহ। সর কুতুব বার করি দিলা, গেলা মা জননীর সামনে গিয়া কইলা, "আম্মা জান, আইজ তুমার ফুয়ায় অলাখানে খুরাকি দেখাইছে মাই, ঘর থাকি ডাকাইতরা সর কুতুব বানাইয়া বার করছে।" মায়ে কইলা, "বাবা আব্দুল কাদের, ইতা তুমার হুরাকি নায়, ইতা তুমার মার হুরাকি। তুমার মার নমাজ কুনুদিন কজা অইছে না।" জোরে কও সুবহানাল্লাহ। তুমার মার কুরআন তিলাওয়াত মিস অইছে না। এরলাগি সোনার ময়না অকল, ইয়াদ রাখিও, নবীজিয়ে কইছইন, আয়েশা, আমার উম্মতর যে বেটায় কুরআন তিলাওয়াত করনেওয়ালা স্ত্রী পাইলাইছে, জমিনো জন্নত পাইলাইছে। জোরে কও সুবহানাল্লাহ। ভাই যারা সূরা ইয়াসিন শরীফ তিলাওয়াত জানো না, কমার কম ডেইলি ফজরর নমাজ পড়িয়া ভাই, সূরা ইখলাস কুল হু আল্লাহ তিনবার পড়িও। সূরা ইখলাস কুল হু আল্লাহ তিনবার পড়লে এক কুরআন খতমর সওয়াব। কও না সুবহানাল্লাহ। ছয়বার পড়লে দুই কুরআন খতমর সওয়াব, নয় বার পড়লে তিন কোরআন খতমর সওয়াব, 12 বার পড়লে চাইর কোরআন খতমর সওয়াব, 15 বার পড়লে পাঁচ কোরআন খতমর সওয়াব। জোরে কও সুবহানাল্লাহ। মায়ে কইলা, "বাবা আব্দুল কাদের, ইতা তুমার ফিরাকি নায় বাবা, ইতা তুমার মার ফিরাকি। তুমার মায়ে কুনুদিন ফজরর নমাজ ছাড়ছে না, তুমার মার কুনুদিন তাহাজ্জুদর নমাজ মিস অইছে না, তুমার মার কুনুদিন এশার নমাজ মিস অইছে না, তুমার মায়ে কুনুদিন সূরা ইয়াসিন শরীফ তিলাওয়াত আপনার ফজরর বাদে আপনার মিস অইছে না, ইতা তুমার মার ফিরাকি।" জোরে কও সুবহানাল্লাহ। ই ওয়াজ হুজুর এক মহফিলো করছলাম। বাদর বছর গিয়া এক মুরব্বিয়ে কইছইন, "হুজুর, গত বছরই ওয়াজ করবা না, ই ওয়াজে আপনার একটা দাঁত গেছে আমার।" কইলাম, "কিলা ঠাকুরজি?" বলে, "হউ যেন আপনে কইছলা, যে বেটায় আপনার স্ত্রী জমিনো নেক পাইলাইছে, যে বেটায় নমাজি বেটি পাইলাইছে, জমিনো জন্নত পাইছে।" গতবার কইছলা না হুজুর? হুজুর বলে, "জি অয়।" বলে, "হুজুর, আমার ঘর আলিরে আমি ওয়াজর বাদর দিন মসজিদো ফজরর নমাজ যাইতে সময় অলা আপনার কইলাম, 'উঠো না, ফজরর নমাজ পড়তায় না নি?' বেটিটা উঠিতে আপনার রাজি অয় না। হুজুর, উপরে থাকি কম্বল হরাই দিছলাম, আমারে উঠিয়া কইছে, 'নমাজি, নমাজি' কইয়া যেমনে খনি দি মারছে দুসা হুজুর, অউ দাঁত একটা গত বছরই ওয়াজে গেছে।" কও নাউজুবিল্লাহ। কউক্কা, ই বেটি বেহেস্তি না দুজখি? এই বেটি বেহেস্তি না দুজখি? এরলাগি আমার যুবক অকলরে কইয়ার, যেরা নয়া ইলেকশনো বাছতায়, মাত কান্তা যেন ফালাইয়া রাখিও। যে সময় কইনা বেটি লইয়া আইলা সামনে, ইয়াদ রাখিও ভাইন, শরমর কথা না, অউ বেটির থাকি অলি অকল আইতা, আপনার হাফিজ অকল আইতা, ভাই অকল আর বুজুর্গ অকল, অউ বেটির থাকি আহমদ আলী সাব আইতা, অউ বেটির থাকি হজরত আমিরে শরীয়ত আইতা, রাঙ্গাউটির হুজুর। বুজুর্গ অকল আর ভাই অকল রে, যে রাঙ্গাউটি হুজুরর জানাজাত আবাবিল ফরিস্তা হাজির আছলা, জোরে কও সুবহানাল্লাহ। সোনার থাকি মূল্যবান বেটিন, হীরার থাকি মূল্যবান বেটিন। আমার বুজুর্গ অকল আর ভাই অকল, কমলা খাইতে আপনার মজা লাগে না নি সাব? বাবুর বাজার কমলা আছে নি? মাতো না। আছে নি? কমলা নাই নি বা? বাবুর বাজার এড়াইয়া বেচইন নি? এড়াইয়া বেচইন নি? আর এড়াইয়া বেচলে আনবায় নি? কিন্তু হউ কাঙ্গালে পাইতো কইবো রে, আস্তা টুকরি কন্টাক লইলাইতাম। ভাই অকল, ইয়াদ রাখিও, মজার জিনিস লুকাই থাকে। হীরার থাকি মূল্যবান বেটিন, সোনার থাকি মূল্যবান বেটিন। আমার বুজুর্গ অকল আর ভাই অকল, এরলাগি আপনার শরীয়তো আইছে। এক নম্বরে যেই সময় আপনে কইনা দেখাত গেলায়, আপনার দেখিয়া খাটি গেলো গিয়া, অউ এক নম্বরে কইতায়, আপনার লগে আমার একটা শর্ত অইয়া থাকলো, নমাজর সময় নমাজ পড়া লাগবো। যদি আপনে নমাজ পড়ো না, আমি আপনার রং ধইয়া পানি খাইতাম নি, আপনার রং দেখিয়া পাগল অইতাম নায়। যদি আপনে নমাজ জানো না, যদি আপনে নমাজ পড়ো না, আপনারে লইয়া আমার সংসার চলতো নায়। এরে মা বাপে যেগু চাইন ইগু তার অয় না। হউ মোবাইল দি যেগু কাম করছে, ইগু ছাড়া মানে না। এরে বেটি লাগছে ফজরর নমাজো 27 রাকাত পড়িয়া আছে রে ভাই, ফজরর নমাজ বাদ দেয় না। হরিয়ে কইলা, "কিতা গো, ইশরাকর নমাজ পড়রায় নি?" বলে, "জি না দো, হেবো ফজরর 27 পড়ছি, আবো তিন বাকি রইছে।" মাত বুঝা যার নি? ভাই অকল আর বুজুর্গ অকল, এরলাগি আপনার শরীয়তো আইছে ভাই, এক নম্বরে শাদি করতে সময় আপনে নমাজি বেটি খুঁজা, যদি আপনার বেটি নমাজি অয়, আমার বুজুর্গ অকল আর ভাই অকল, যে ফুয়াগু জন্ম লইবো, এই ফুয়ায় কুনুদিন মার নাফরমানি করতো নায়, এগে বাপর কুনুদিন নাফরমানি করতো নায়। আমার বুজুর্গ অকল আর ভাই অকল, যদি আপনার স্ত্রী নমাজি পাইলাও, নবীজিয়ে কইছইন, "ওমর, জমিনো জন্নত পাইছো।" কও সুবহানাল্লাহ। ভাই অকল আর বুজুর্গ অকল, শাহ অলিউল্লাহ, আমার বুজুর্গ অকল, আমরা মসজিদ মুখা অইতে রাজি নায়। আমার ভাই অকল আর বুজুর্গ অকল, শাহ অলিউল্লাহ আপনার মসজিদো গিয়া হামাইলাও, আর জিকিরর টান দিলা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। যে সময় ঘরো আইছইন, ঘরো আবার বাদে স্ত্রীয়ে কইলা, "ও স্বামী, আপনে চাউল আনছইন নানি, সবজি আনছইন নানি?" শাহ অলিউল্লায় কইলা, "বিবি জান, আমার মালিক এইন বড় ভালা মালিক। আমার মালিকে কইছইন, তিন আজিরা কাম করার বাদে এক লগে পয়সা দিবা।" জোরে কও সুবহানাল্লাহ। ভাই অকল আর বুজুর্গ অকল, অলা একদিন, দুই দিন, তিন দিন অইগেছে। তিন নম্বর দিন যেই সময় শাহ অলিউল্লাহ এশার নমাজ পড়িয়া ভাই, ও ভাই, বাড়ি মুখা রওয়ানা অইছইন, আর জিকিরর টান তুলছইন, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। কইলা রে, স্ত্রীরে কি জিনিস নিয়া দেই? কইছি তো তিন নম্বর দিন আমার মালিকে রুজির পয়সা দিবা। ভাই অকল আর বুজুর্গ অকল, শাহ অলিউল্লাহ চকুর পানি ফালাইবার লাখান ফালাইছইন, আর নমাজ পড়বার লাখান পড়ছইন। জোরে কও সুবহানাল্লাহ। আল্লাহ ডাকতে জানি না, আল্লাহ ডাকতে জানি না, ডাকার মতনে ডাকলে আল্লায় কেমনে শুনেন না। হো, আল্লাহ ডাকতে জানি না, আল্লাহ ডাকতে জানি না, ডাকার মতনে ডাকলে আল্লায় কেমনে শুনেন না। আগুন হলো ফুল বাগিচা, আগুন হলো ফুল বাগিচা, পশমে জ্বলে না। আল্লাহ ডাকতে জানি না, ডাকার মতনে ডাকলে আল্লায় কেমনে শুনেন না। কইলা রে, স্ত্রীরে তো কি জিনিস নিয়া দেই? শাহ অলিউল্লাহ এক ব্যাগ পাথর লইছইন, জোরে কও সুবহানাল্লাহ। হাতে কর হাতের কাম, পাওয়ে কর পাওয়ের কাম, জবানে লও আল্লাজির নাম, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এক ব্যাগ পাথর লইয়া জিকির করি করি আপনার বাড়ি মুখা রওয়ানা অইছইন, কউক্কা সুবহানাল্লাহ। যেমনে গেটির মুখো আইছইন সোনার ময়না অকল, বাড়িত থাকি খালি মজার সবজির সেন্ট বারর, জোরে কও সুবহানাল্লাহ। শাহ অলিউল্লায় কইলা, কাম অইগেছে রে, আর পাথরর ব্যাগ আপনার ঘরো নেবার দরকার নাই, অনো লুকাইয়া রাখিয়া যাই গিয়া, ঘরর খবরটা লইয়া আইগি, কও না সুবহানাল্লাহ। যেমনে ঘরো গিয়া হামাইছইন, আমার বুজুর্গ অকল আর ভাই অকল, ঘরর মধ্যে গিয়া আপনার প্রথমে আপনার ডাইন পাও ঢুকাইছইন, আর স্ত্রীরে কইলা, "আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।" স্ত্রীয়ে সালাম লইয়া কইলা, "ও স্বামী, আপনে তিন দিন থাকি উপাস, আমার কলিঞ্জাত আগুন জ্বলের। আপনে যে মালিকর কাম করলা, বড় বালা মালিক। আপনার মালিকে আইজ আসরর নমাজর বাদে গাড়ি দি এক গাড়ি মাল পাঠাইয়া দিছইন, আর কইছইন কাম কান্তা ডেইলি অলা আপনে করিয়া যাইতায়, সপ্তাহে সপ্তাহে তাইন কর্মচারী দি আপনার বাড়িত অলা মাল পাঠাইয়া দিবা।" কউক্কা সুবহানাল্লাহ। ই আল্লাহ অখনো আছইন না নি সাব? শাহ অলিউল্লায় কইলা, কাম অইগেছে রে, পাথর ফালাইয়া ব্যাগ লইয়া আই। আমার বুজুর্গ অকল আর ভাই অকল, যেই সময় পাথর ফালাইয়া ব্যাগ আনাত গেছইন, গিয়া দেখইন ব্যাগো যত পাথর আছলো, আমার বুজুর্গ অকল আর ভাই অকল, ইতা সারা পাথর সোনা অইগেছে। জোরে কও সুবহানাল্লাহ। ও মুর্শিদ ধরিও কান্ডার, অবুঝের বালকের নাও ডুবিল তোমার। দেখো মৌলার খেল, বান্ডা বান্ডা কাঠল থইয়া হইরর ভিতরে তেল। কও না সুবহানাল্লাহ। ই আল্লাহ অখনো আছইন না নি সাব অকল? ও যদি আমরা পাঁচ ওয়াক্ত নমাজি বনি যাই, ভূমিকাত এক আয়াতে কারিমা পড়ছি, আল্লাহ পাক পরওয়ারদিগারে আলমে কইতরা, "ওমা খালাকতুল জিন্না ওয়াল ইনসা ইল্লা লিয়াবুদুন।" আমার বুজুর্গ অকল আর ভাই অকল, কোরআন শরীফো আল্লায় কইতরা, জিন্নাত এবং ইনসান দুই জাতরে আল্লায় সৃষ্টি করছইন একমাত্র ইবাদতর লাগিয়া। আমার বুজুর্গ অকল আর ভাই অকল, ইনো আইছি আমরা ইবাদত করতাম, কবরো গিয়া ঘুমাইতাম। আল্লার রসুলে ফরমাইতরা, "দুনিয়া মাজরাতুল আখিরা।" নবীজি ফরমাইছইন, "দুনিয়া আখিরাতর খেতর জাগা।" আল্লাহ পাক পরওয়ারদিগারে আলমে আমরা প্রত্যেকরে ওয়াক্ত মোতাবিক নমাজ খান পড়ার তৌফিক দেউক্কা, সবে কউক্কা আল্লাহুম্মা আমিন। সাব অকল আর বুজুর্গ অকল, বুঝছইন না নি, আপনারার দাওয়াতি মেহমান, ইনশাআল্লাহ আমার আজিজ জাবির হুসাইনও আইছইন, আর আমার সুজাম ভাই সাবর ছেলে, আমার নিজাম ভাই সাবর ছেলে, আমার ই বাত্তি বুঝা, তাইনও বাক্কা সময় থাকি আপনারার সামনে বওয়াত। এখন তানে আমি সামান্য সময় দিয়ার, আর এরপরে মখতসর এক দোয়া করমু। এরে উঠলা কি? জি, বও। এশার নমাজও রইছে না নি সাব অকল? এশার নমাজও রইছে। সামান্য আগে আমি কইছি না নি, আপনারারে বিরক্ত লাগাইতাম নায়। আমার বুজুর্গ অকল আর ভাই অকল, আমি আর সময় নিলে আপনার ঘরর অতিথির সময় নষ্ট অইবো। আর এশার নমাজও রইছে, এশার নমাজ অইতো। আর এরপরে আমার আজিজ জাবির হুসাইন আইছইন, তাইন ওয়াজ করবা। আর সামান্য সময় আমার সভাপতি ইজাজত দিবা না। জি, আমি ইজাজত দিছি, আপনি কইলেন। বাবা, তখন মাতি যাও। سبحان الله وبحمده، سبحان الله العظيم، أستغفر الله، إن الله غفور رحيم، أستغفر الله، إن الله غفور رحيم، أستغفر الله، إن الله غفور رحيم. اللهم آمين. يا أرحم الراحمين، يا أرحم الراحمين، يا أرحم الراحمين، اللهم اغفر لنا. اللهم اغفر لنا ولوالدينا ولأستاذنا ولشيخنا ولمشايخنا ولأزواجنا ولذرياتنا ولمن له حق علينا ولجميع المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك مجيب الدعوات يا رب العالمين. اللهم اغفر لي ولوالدي ولمن تولد ولجميع أمة محمد صلى الله عليه وسلم. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. আয় আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া আরহামার রাহিমিন, ইয়া আরহামার রাহিমিন। আল্লাহ, আমরা ই মাহফিলর পক্ষ থাকিয়া লক্ষ কোটি দুরুদ আর সালাম আল্লাহ সোনার নবীজির রওজার মধ্যে পৌঁছাইয়া দেও, ইয়া আল্লাহ। আয় আল্লাহ, আমার নবীজির উম্মত, বাপ আদম থাকি লই আইজ দিন পর্যন্ত যত মুমিন মুমিনাত কবরবাসী অই গেছইন গিয়া, আল্লাহ, তারার কবরর সম্পর্ক খান্তা আল্লাহ আপনে জন্নতর লগে লাগাইয়া দেও। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, আয় আল্লাহ, যে সময়খানোর মাঝে, আয় আল্লাহ, যুবক অকলে বিভিন্ন জাগার মধ্যে গান বাজনা করতরা, ইয়া আরহামার রাহিমিন। আয় আল্লাহ, বাবুর বাজারর, আয় আল্লাহ, আমার ইতা যুবক ভাইয়াইন্তে বড় কষ্ট করিয়া ঠান্ডার মধ্যে, ইয়া আরহামার রাহিমিন, দিনর মাগফিরাতর মাহফিলর আয়োজন করলা। আল্লাহ, ইতা ভাইয়াইন্তর আউয়ালাকে যতই গুনা আছে, আল্লাহ, ইতা ভাইয়াইন্তর আউয়ালাকে যতই গুনা আছে, আল্লাহ, আপনে সব গুনারে আপনে মাফ করিয়া দেও। আয় আল্লাহ, কিয়ামত পর্যন্ত, ইয়া আরহামার রাহিমিন, আয় আল্লাহ, প্রত্যেক বছর ই জাগার মধ্যে আল্লাহ, ইতা যুবক অকলর অলাখান মাহফিল খান করার তৌফিক দেও, ইয়া আল্লাহ। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, আয় আল্লাহ, বাবুর বাজারর জমিন অইতা অঞ্চল আল্লাহ, আপনে বদদিনি মিটাইয়া দেও, ইয়া আরহামার রাহিমিন। আয় আল্লাহ, দিনর ঝান্ডারে আপনে কায়েম করিয়া দেও। আয় আল্লাহ, কত বেমারি অকল বিছনাত, কত বেমারি অকল মেডিকেল। আল্লাহ, বেমার নিয়ামত খান্তা আল্লাহ, আপনে শিফা নিয়ামত দি বদলাইয়া দেও। আয় আল্লাহ, ইয়া আরহামার রাহিমিন। আয় আল্লাহ, বিদেশ আওলাদ থাকলে ফোনো খবর লওয়া যায়। আয় আল্লাহ, আমরা অনেকে নিজর আতে ধরি ধরি আমরার মাই বাজি অন্ধকার কবরো থইয়া আইছি, ইয়া আল্লাহ। আল্লাহ, 3.5 আত তলে মাইর কি ওর দেখিয়ার না। আল্লাহ, আমরা যারার মাই বাপ কবরবাসী অই গেছইন, আল্লাহ, তারার কবরর সম্পর্ক খান্তা আল্লাহ জন্নতর লগে লাগাইয়া দেও। আমরা অনেক সময় বুঝছি না, মাই বাজির লগে জুলুমি করি লাইছি। আল্লাহ, আমরার মাই বাজির রুহ খান্তা আল্লাহ, আপনে আমরার উপরে খুশি আর রাজি করিয়া দেও। হায় আল্লাহ, যত মানষে আমরারে মায়া করইন, একমাত্র নবীজির ওয়ারিস মনে করি মায়া করইন, ইয়া আরহামার রাহিমিন। আল্লাহ, তারারে দুনিয়া আখিরাতে আল্লাহ আপনে মায়া করিও। আল্লাহ, যেখলান কইলাম গেছিলাম, যেখলান বাকি রইছে, আল্লাহ, আপনার কুদরত থাকি আল্লাহ আপনে পুরা করি দেও, ইয়া আরহামার রাহিমিন। আয় আল্লাহ, সামনে ইলেকশন আইছে, আয় আল্লাহ, অনেক ভাইয়াইন্তে আল্লাহ নেক আশা করছইন, ইয়া আরহামার রাহিমিন। আয় আল্লাহ, যার দ্বারা সমাজর ফায়দা অয়, আয় আল্লাহ, যার দ্বারা দিনর ফায়দা অয়, সমাজর ফায়দা অয়, কওমর ফায়দা অয়, আয় আল্লাহ, অলা মানুষ আপনে সমাজো সিলেকশন করি দেও, ইয়া আরহামার রাহিমিন। আয় আল্লাহ, যত জাগাত যাই ভাইয়াইন্তে দোয়ার লাগি কইন, আয় আল্লাহ, যত ফুয়াইন আল্লাহ নেক আশা নিয়া বারইছইন, আল্লাহ, ইতা ফুয়াইন্তর নেক আশারে পুরা করিয়া দাও। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, আয় আল্লাহ, ইয়া আরহামার রাহিমিন, ইতা অঞ্চলর জিন্দা মুর্দা সবরে মাফ করিয়া দাও। আল্লাহ, আমার ই বাত্তি ফুজায়, আয় আল্লাহ, ইয়া আরহামার রাহিমিন, আয় আল্লাহ, তুমার বন্দা দিনর মাহফিলর মধ্যে আল্লাহ যে হাদিয়া দান করলাম, আল্লাহ, তান খানদানর আউয়ালাকে যতই গুনা আছে, আল্লাহ, আপনে তুমি সব গুনারে মাফ করিয়া দাও। ধনীর মধ্যে ধনী ছিলা ধনী উসমান গনি। আল্লাহ, আমার ই ফুয়ারে আল্লাহ আপনে উসমান গনির লাখান ইজ্জতে সম্মানী বানাইও। আয় আল্লাহ, বাবুর বাজারর জমিনর অভাবরে দূর করি দেও। আল্লাহ, ইতা অঞ্চলর প্রত্যেকর গরিবিরে দূর করিয়া দেও। হায় আল্লাহ, সৈয়দবন্দর জমিনো, আয় আল্লাহ, আমার আব্দুর রাজ্জাক ভাই সাতবার আপনার বাড়িত গেছইন, ইয়া আরহামার রাহিমিন। আমারে কইছইন, "হুজুর, আরেকবার দোয়া করিও।" আল্লাহ, আবার তান বাড়িত আরেকবার টানিতা। আয় আল্লাহ, এখনো পর্যন্ত আমরা যেরা গেছি না, আমরারে আইজ মেহমান কইয়া আপনে দাওয়াত দিলাও, ইয়া আল্লাহ। হজ করিবার তরে শক্তি করো দান, কাবার গিলাফে ধরি কান্দি যে হেরান। পবিত্র বায়তুল্লাহ শরীফ আমাদের দেখাও, নূর নবীজির জিয়ারত নসিব করাও। হায় আল্লাহ, ইতা অঞ্চলর ভাইয়াইন বইনাইন্তরে ইয়া আরহামার রাহিমিন, আল্লাহ, কম দিনকুর ভিতরে আল্লাহ আপনার বাড়ির মেহমান কইয়া আল্লাহ আপনে ডাক কান্তা দিলাও। আল্লাহ, যতবিল পর্যন্ত আমরার শরীলো এহরামর কাপড় লাগছে না, আল্লাহ, আমরার শরীলো কাফনর কাপড় লাগাইও না, ইয়া আরহামার রাহিমিন। আল্লাহ, ই মাহফিলর মধ্যে আমি এক নম্বর দোষী। আল্লাহ, আসমানর নিচে জমিনর উপরে আমার লাখান গুনাহগার নাই। আল্লাহ, আপনার মায়ার বন্দা অকল ই মাহফিলো আছইন, ইয়া আরহামার রাহিমিন। আল্লাহ, আপনে আমরার দোয়ারে কবুল ফরমাও। আর লগে ইয়া আরহামার রাহিমিন, আল্লাহ, আপনে আমারেও মেহমান কইয়া আপনে দাওয়াত কান্তা দিলাও, ইয়া আল্লাহ। হায় আল্লাহ, যতবিল পর্যন্ত এহরাম পিন্দিছি না, আল্লাহ, গুনাহ থাকি পাক আর সাফ অইছি না, আল্লাহ, আপনে আমরারে কবরর মেহমান বানাইও না। হায় আল্লাহ, যেদিন জমিন থাকি উঠাইবা, আল্লাহ, আল্লাহ, যেদিন জমিন থাকি উঠাইবা, ইয়া আরহামার রাহিমিন, আল্লাহ, শুক্রবারকুর রাইত, ও আল্লাহ, পবিত্র রমজান মাস, আয় আল্লাহ, সোনার নবীজিরে সামনে রাখিয়া কলিমা লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ পড়াইয়া আমরার মালিকুল মউত কান্তা করিও, কবরে হাশরে মিজানে ফুলসিরাতে আল্লাহ, আপনে আমরারে মায়া করিও। আয় আল্লাহ, বিদ্যুৎ বেগে আল্লাহ, 1500র পথ কান্তা আমরারে পার করিয়া দিও। আল্লাহ, যেখলান কইলাম গেছিলাম, আর যেখলান বাকি রইছে আল্লাহ, আপনার কুদরত থাকি পুরা করিয়া দেও। সাল্লাল্লাহু আলা হাবিবিহি ওয়া আলা আলিহি ওয়া আসহাবিহি ওয়া আজওয়াজিহি ওয়া যুররিয়াতিহি ওয়া আহলি বাইতিহি আজমাইন। আমিন, আমিন, বিরাহমাতিকা ইয়া।